저도 가슴으로 부르죠. 근데 나 노래할 때 나 따라할 거야? 그럼 야 설마 그렇게 장난을 진짜 그럼 안해. 아니 나도 안해. 설마 장날로 진짜 노래할 때. 여러분 이린이는 알아 겁쟁이 노래? 겁쟁이랍니다. 또 뭐하는 버즈 노래? 열륜이 있으니까 나 안해. 아 이거 이게 뭐야? 경훈이가 두 손으로 노래를 불러서 항상 그렇게 안 한다고. 왜 이렇게. 세상에. 경훈이가. 야 니 노래 행진이가 더 잘해. 나의 챔피언 나의 챔피언 나의 챔피언 주석 고개가 아파서. 두 마디로 고개가 나와. 쎄게 때릴게요. 되게 세. 빅삭이었지? 미연합니다. 미연해. 왜? 우리가 다 잘하라고 이 부분을. 진한 사랑이. 이거 이거야. 하지마. 그대 기억이. 진한 사랑이. 내 하늘. 박을 튀듯. 가식하대요. 야 잠깐만 너 바이브레이션 어디 갔어? 그게 아니라면 우먼이랑 틀려? 우먼이랑 왜 틀리지? 우먼이랑 다르게잖아. 야 니가 봐봐. 그대 기억이. 진한 사랑하지 말고. 쌈자 너는 나중에 아기 낳으면 이름을 모를 거야? 한 번도 생각 안 해봤어. 민. 두성이 하면 돼. 두성이. 네? 윈두성. 으두성으로. 아기 낳으면 이룰고. 으두성으로. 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 정답. 그 가수 김정민 가수 김정민 나는 껍질을 아니 껍질을 그런 쓰레기 아니야 너 하지마 왜 경훈아 왜 안 나오나 했다 자 너네 경훈이한테 인사해 경훈이 얘 노래도 잘해 볼래? 날 사랑해 출력 그대 기억이 그대 기억이 진한 사랑이 내 아예 이게 유행춤이야 유행춤이야 그게 유명 가수 있잖아 내가 유명 가수 따라해볼게 울면 안대로 부른다 시작 울면 안 돼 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 논리는걸 논리는거 아니야 나는 희철희 것도 매력 있어 해봐 희철희zysta 나는 희철희께 완전히 경훈 있는데 UI 추없이 거군 난 내가 Fitz 자리 누리 가슴아f 웃어볼게 경호한 분들도 같이 키미어카 페이레 페이레 그래서 나한테 이렇게 해서 진짜 못 가버렸던 여기다가 페이레 다시 경호나 씨 같이 너 도대체 경호나 씨 같이 부르세요? 너 왜 한거야? 내가 공연을 하는데 너무 무뚝뚝하게 계신거야 딱 이러고 내가 흥이 안 나잖아 같이 놀자 경호한 씨 점프하세요 경호한아 이거 네가 진짜 붙여주니까 웃을 때도 이렇게 못 뛴다 쇄신도 준비한 거 있다 민경은 너무 제일 고마운 사람 내가 땡 해줘야 돼 고마워 풀렸어 이제 두성마법에서 풀렸어 영훈이 신곡 좀 해줘 신곡 한번 불러봐 넌 살아있다 넌 살아있다 넌 살아있다 넌 살아있다 넌 살아있다 좀 과해진 것 같은데 왜냐면 자주 하게 되면 좀 더 과하게 해야 돼 노래를 모르겠어 오버하게 돼 정답 강아지 토끼 정답 겨울이가 키우는 개 정답 정답 이루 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 오 그런 느낌이야 수없이 하난데도 기다릴게 기다릴게 근데 형님 제가 경호니꺼에 이거를 더블링을 맞춰야 되잖아요 입을 맞춰야 되잖아요 그러면 여기를 기억하도록 이렇게 해야 되는 거예요? 조금 천차기 부르면 되지 아니 근데 맞춰야 되잖아 내가 너가 부른 거를 더블링을 쓰려면 일리는 있어 일리는? 일리는? 일리는 있어 자 대신하도록 잊을 수 없게 기억한토록 이거 좀 나 따라한 거 아니야? 이게 바이브루씨 잘 맞았어 왜냐면 아니 네가 저렇게 이래서 입을 맞춰야 돼 또 한 영혼 나를 좋아한다고 말해줘 좋아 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 보고 싶은 거 다 얘기해 다 얘기해줄게 나는 제일 보고 싶었던 거 두성 따라하는 게 제일 아 두성 요즘 형 두성 뜸했다 이거 이 정도면 사용력 좀 줘야 돼 너한테 좀 기쳐버리게 알지 않도록 보고 싶던 가사 모르자 근데 가사 까먹는 건 어디 가야 나도 이거 되게 보고 싶었는데 아 진짜 저리지마 어디가 좋아 부르게 해줄게 해이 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 아이 하라는 거 해이 해이대 흠 내 고축해와나 지민 찬양 해완 해완 칬양 나 처음 봐, 어렸어. 괜찮네. 하나, 둘, 셋! 정답! 정답! 맞았어! 거즈의 덕진이! 이만 똑같이 표현해! 내 사랑의 추억 날 울리지 마요 정답! 정답! 이거 안 봐야 돼! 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 알았어, 알았어. 조금씩 그쪽에서 다시 저렇게 깊게 바뀐 기억은 아파도 우리 같은 중으로 우리 같은 중으로 그대 기억이 신의 사랑이 내 안을 바보기는 가식하며 제발 가라카 아주 가라카 애써도 나를 괴롭히는데 나를 괴롭히는데 경험한 분들도 같이 불러! 누가 누군지 모르겠다!